আসামর অউ মুরব্বি বেটিরে কইয়ার, অনুরোধ করিয়ার আর কি, সিলট কাছাড়ির মান, ইজ্জত, সম্মানর বায়দি চাইয়া, সিলট কাছাড়ির অস্তিত্ব বহাল রাখতে গিয়া আপনার গেছে অনুরোধ করিয়ার যে আপনে সোশ্যাল মিডিয়াত আইয়া, লাইভো আইয়া নজওয়ান অকলরে লইয়া আড্ডা দিবা না, খুব অশোভনীয় দেখা যার। আপনে আমরার মার সমবয়সী মানুষ, সম্মান দিয়া আপনারে কইতাম চাইয়ার যে আসাম ইখান অলি আল্লাহ অকলর দেশ, বদরপুরি হুজুরর দেশ, বাঁশকান্দির হুজুর রহমতুল্লাহ আলাইহির দেশ, তৈয়বুর রহমান রহমতুল্লাহ আলাইহির দেশ, গোবিন্দপুরি রহমতুল্লাহ আলাইহির দেশ, আস্তা বরাকো অলি আল্লাহর বড় বড় উলামায়ে হক্কানির দেশ। এরার বায়দি চাইয়া দিনর মহব্বতে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বতে আপনে মেহেরবানি করিয়া আলিম উলামার ইজ্জতর বায় চাইয়া, সিলট কাছাড়ির ইজ্জতর বায়দি চাইয়া, মার সমবয়সী মনো করিয়া আপনার গেছে অনুরোধ করিয়ার, আপনে ইলা সোশ্যাল মিডিয়াত আইয়া নিজেও গুনাহগার অইবা না, আর নজওয়ান অকলরে গুনাহগার বানাইবা না। আমরার নজওয়ান অকলে প্রতি বৎসরে মহল্লায় মহল্লায় ওয়াজ মাহফিলর আয়োজন করিয়া, তাফসিরুল কুরআন মাহফিলর আয়োজন করিয়া সমাজরে সৌন্দর্য করার চেষ্টা কররা। এই সুন্দর আসামটারে, এই সুন্দর সমাজটারে আমি অউ মুরব্বি বেটিরে কইয়ার, আপনে ইলা আইয়া নষ্ট করবা না, আপনার গেছে বিনম্র অনুরোধ করিয়ার। আপনে নিজেও গুনাহগার অইবা, আর গুনাহ বলতে গুনাহে সগীরা না, গুনাহে কবিরা অর আপনার। আমরার হক আপনাইন্তরে বুঝাইতাম, আপনারে কইতাম। আমরার হক আল্লায় কইতরা, ফাজাক্কির, ওয়াজ করি দেও, কেউ মানক চায় না মানক। ইন্নাকা লা তাহদি মান আহবাবতা ওয়ালাকিন্নাল্লাহা ইয়াহদি মান ইয়াশা। আমরা শুধু কওয়ার মালিক, ওয়াজ করার মালিক, দিনর কথা হকভাবে পৌঁছানির মালিক, মানা না মানার মালিক আপনে, আপনারা, হেদায়তর মালিক আল্লাহ সুবহানাহু ওয়া তাআলা। এর লাগি আমি অউ মুরব্বি বেটির গেছে বারবার রিকোয়েস্ট করিয়ার, আমরা কুনু দিন সিলট কাছাড়ি মা চাচি অকলরে ইলা আমরা দেখছি না। আর এখন দেখার বাদে খুব খারাপ লাগে, খুব শরম লাগে। দেখউক্কা, আপনে একজনর কারণে আনেওয়ালা যত জেনারেশন, আমরার মা বইন অকল আছইন, ছোট ছোট বইন অকল আছইন, ফুড়ি বাত্তিজিন আছইন, অতায় আপনার অতা দেখিয়া শিকিবা। আপনে হয়তো মারা যাইবা, আর আপনারও যে স্টাডি করিয়া যে যাইতরা, আপনে কিন্তু কবরর মধ্যে গুনাহগার অইবা, কবরর মধ্যে গুনাহ আপনে পাইতে থাকবা। এর লাগি আপনার গেছে অনুরোধ করমু, এই সুন্দর সমাজটারে আপনে নষ্ট করবা না, বেইজ্জতি করবা না, অপমানিত করবা না, লাঞ্ছিত বঞ্চিত করবা না। যে দেশো আপনে আছইন, আপনে চিন্তা করি দেখইন, বদরপুরি হুজুর রহমতুল্লাহ আলাইহি, গোবিন্দপুর রহমতুল্লাহ আলাইহি, বাঁশকান্দির হুজুর রহমতুল্লাহ আলাইহি, শেখে আব্দুল বারি রহমতুল্লাহ আলাইহি, শেখ আব্দুস সবুর সাহেব রহমতুল্লাহ আলাইহি, শেখ আব্দুল জলিল রাগিবি সাহেব রহমতুল্লাহ আলাইহি, শেখ আতাউর রহমান সাহেব রহমতুল্লাহ আলাইহি, বড় বড় অলি আল্লাহ, অলিয়ে কামিল অকল অউ জমিনো আছে। এর লাগি ই জমিনরে আপনে নষ্ট করবা না, ই সমাজরে আপনে নষ্ট করবা না, খারাপ পাইবা না, আপনার ভালাইর লাগি কইয়ার। আমরারও ভালাই, আপনারও ভালাই। মুরব্বি বেটি, আমার মার সমবয়সী মনো করি আপনারে অনুরোধ করিয়ার, আল্লারে ডরাউক্কা। একদিন কবরো যাওয়া লাগবো। ই সুন্দর ঘর বাড়ি লগে যাইতো নায়, সুন্দর বিছনা যাইতো নায়, কবরর মাটির মধ্যে কুনু বিছনা থাকতো নায়। এর লাগি আপনে আল্লারে ডরাইয়া আপনে এই মিডিয়াত আইয়া, লাইভো আইয়া আড্ডা দেওয়াটা আপনে বন্ধ করিলাইন। যত সময় নজওয়ান অকলর লগে আপনে যে আড্ডা মাররা, অত সময় জিনা করার যে গুনাহে কবিরা, অউ গুনাহ আপনার আমলনামাত লেখা অর, তথা যতয় দেখরা, তারারেও গুনাহগার বানাইরা। এর লাগি মেহেরবানি করিয়া আপনার গেছে কইয়ার, ও মুরব্বি বেটি, আপনে আল্লারে ডরাইয়া বাদ দিলাইন। আমরারে ডরানির কুনু প্রয়োজন নাই। আল্লারে ডরাইয়া, কবরর আযাবরে ডরাইয়া, পরকালর শাস্তিরে ডরাইয়া, জাহান্নামর ভয়ানক আযাবরে ডরাইয়া, আল্লাহকে ওয়াস্তে, নবীজির মহব্বতে আপনে বাদ দিলাইন। আমরা কুনুদিন আমরার মা চাচি অকলরে আসামর জমিনো ইলা দেখছি না, আর আমরা আশা করি না ইলা দেখতাম। আশা করি আর আপনে বুঝবা, মানবা। আল্লাহ সুবহানাহু ওয়া তাআলায় আপনারে মানার মতো বুঝ দান করউক। আমিন ইয়া আরহামার রাহিমিন। আমার নজওয়ান অকল, ভিডিওটা আমার অউ মুরব্বি বেটি পর্যন্ত পৌঁছিবার লাগি, তান খানদান পর্যন্ত পৌঁছিবার লাগি, আমার নজওয়ান ভাই অকলরে কইয়ার, আপনারা মেহেরবানি করি বেশি বেশি করি শেয়ার করবা, আর সারায় দোয়া করবা যাতে আল্লায় আমরারে হেদায়তে কামিলা নসিব করে। আমিন ইয়া আরহামার রাহিমিন।